여러분 안녕하세요. 오늘 밤 우리는 베란다 한 구석에서 조용히 숨쉬고 있는 낡은 토분 앞 흙내음이 짙게 밴 정원으로 떠납니다. 지금 창밖으로는 도시의 소음이 무심하게 흘러가고 손끝에는 차가운 흙의 감촉이 어렴풋이 남아있을지도 모르겠습니다. 여러분이 오늘 낮에 정성껏 심은 그 비싼 몬스테라 알보 모종 안타깝게도 어쩌면 살아남지 못할 수도 있습니다. 그러니 편안히 자리 잡기 전에 잠시 시간을 내어 좋아요와 구독을 눌러주세요. 물론 제가 여기서 하는 작업이 정말 마음에 드실 때만요. 댓글창에는 지금 여러분이 계신 곳의 위치와 현재 시간을 남겨주시면 좋겠습니다. 자, 이제 불을 끄고 잔잔한 백색 소음을 위해 선풍기를 켜셔도 좋습니다. 오늘 밤의 여정을 함께 시작해 볼까요? 정원 가꾸기라는 것은 참으로 이상하고 수지타산이 맞지 않는 행위입니다. 그저 소박한 취미라고 부르기에는 지나치게 많은 육체적 노동과 감정적 에너지가 쉴 새 없이 소모되니까요. 화려한 꽃을 피워내어 누구에게 멋지게 보여주려고 하는 일도 아니고 타인과 치열하게 경쟁하여 승패를 겨루는 일도 아닙니다. 그렇다고 이 고된 노동을 매일같이 성실하게 해낸다고 해서 당장 다음 달 생활비가 넉넉하게 통장에 꽂히는 일은 더더욱 아닙니다. 오히려 무거운 배양토를 사나르고 크기별로 그럴듯한 토분을 들이고 온갖 종류의 신기한 식물 영양제와 해충약에 아까운 통장 잔고를 자발적으로 헌납하는 조용하고도 완벽한 낭비의 길일지도 모릅니다. 그런데 참으로 희한하게도 한번 그 서늘하고 축축한 흙을 어루만지는 일에 빠져든 사람은 좀처럼 그 깊은 굴레에서 벗어나지 못합니다. 주말 아침이 되면 일주일 내내 혹사당한 피곤한 몸이 뇌의 합리적인 휴식 명령을 거스르고 먼저 베란다와 마당을 향해 유령처럼 스르륵 이끌려갑니다. 우리가 숨가쁘게 살아가고 있는 이 현대 사회의 시계를 한번 가만히 들여다보십시오. 손가락 끝으로 유리 액정을 클릭 한 번만 하면 지구 반대편에서 일어나는 뉴스를 실시간으로 소비하고 오늘 밤 잠들기 전 스마트폰으로 주문한 달콤한 식료품이 내일 새벽이면 어김없이 문 앞에 가지런히 놓여 있는 경이롭고도 무서운 속도의 세상입니다. 잘 만들어진 드라마나 영화조차 원래의 속도로 차분히 보는 것이 답답하여 재생 속도를 1.5 배속으로 빠르게 돌려보아야만 직성이 풀리는 현대인들에게 아주 작은 씨앗 하나를 캄캄하고 축축한 흙 속에 파묻고 며칠, 아니 몇 주를 그저 멍하니 기다려야 한다는 것은 거의 시대착오적인 기만처럼 느껴지기까지 합니다. 화려한 영상은 2배속으로 무자비하게 넘겨보면서 하루 종일 눈이 빠져라 들여다보아도 고작 1밀리미터 자랄까 말까한 연두색 식물 잎사귀 앞에서는 2시간이고 3시간이고 쪼그려 앉아있는 여러분 자신의 모습 참으로 모순적이고 헛웃음이 나오지 않습니까? 화분 속의 그 초록색 생명체는 속이 타들어가는 우리의 조급한 마음을 아는지 모르는지 마치 결제 서류를 쥐고 절대 서명해 주지 않는 완고한 꼰대 상사처럼 나를 지그시 쳐다보며 그저 얄밉게도 묵묵부답일 뿐입니다. 그럼에도 불구하고 우리는 비가 촉촉하게 내린 다음 날 아침이면 아직 세수도 하지 않은 부스스한 얼굴로 화분의 흙 상태를 세상에서 가장 중요한 일인 양 들여다봅니다. 굳게 닫혀있던 창문을 열면 훅 하고 밀려 들어오는 비릿하면서도 달큰한 젖은 흙냄새, 그것은 마치
아주 오래된 헌책방에서 낡은 책장을 조심스레 넘길 때 코끝을 스치는 눅눅한 종이 냄새처럼 복잡하게 엉켜있던 마음을 이상하리만치 차분하게 가라앉혀 줍니다. 뭉툭한 손가락 끝으로 흙의 표면이 얼마나 말랐는지 그 질감을 가늠해 보고 낡은 분무기의 손잡이를 힘주어 당길 때 공기 중으로 하얗게 흩어지는 미세한 물 한 개가 손등과 뺨에 차갑게 내려앉는 감촉을 그저 고요히 음미합니다. 참으로 느리고 무거운 시간입니다. 가냘픈 어린 모종을 조심스럽게 새 화분에 옮겨 심었다고 해서 며칠 만에 마법처럼 꽃이 환하게 피어나는 일은 현실의 척박한 정원에서는 결코 일어나지 않습니다. 매일 아침 저녁으로 물을 챙겨주고 햇빛이 떨어지는 각도를 예민하게 살피며 밤바람이 너무 거세지 않은지 전전긍긍 돌아보아도 식물은 사람의 변덕스러운 감정선처럼 다이나믹하게 반응하며 움직여주지 않습니다. 식물이 모차르트나 베토벤의 우아하고 장엄한 클래식 음악을 들으면 기분이 좋아져서 잎사귀를 더 튼튼하게 뻗어올린다는 낭만적인 속설을 여러분도 한 번쯤 들어보셨을 겁니다. 사실 그것은 식물이 고상하고 우아한 예술적 취향을 내면에 간직했기 때문이 아니라 특정 주파수가 만들어내는 물리적 음파 진동이 식물 잎사귀 표면에 미세한 기공을 열게 하여 세포의 호흡과 수분 흡수 작용을 기계적으로 촉진시키는 아주 건조하고 생물학적인 반응일 뿐이라는 흥미롭고도 사소한 잡지식을 떠올려 보면 그들은 그저 철저히 자연의 무심한 물리적 법칙에 따라 고요히 생존하고 있다는 것을 깨닫게 됩니다. 우리는 식물의 그 압도적인 무심함 앞에서 철저하고 뼈아픈 인내를 강요받습니다. 하지만 그 막막한 기다림 속에서도 아주 미세한 기쁨은 존재합니다. 어제보다 조금 더 꼿꼿하게 허리를 펴고 올라온 가느다란 줄기, 아주 살짝 부풀어 올라 당장이라도 터질 듯 말 듯한 붉은 꽃봉오리, 겉으로는 아무런 역동적인 변화나 사건이 없어 보여도 보이지 않는 저 깊고 캄캄한 흙 속에서 투명하고 하얀 잔 뿌리가 조용히 사방으로 뻗어나가며 살기 위해 물길을 찾고 있을 것 같은 그 은밀하고도 치열한 기척, 정원을 진심으로 사랑하는 사람들은 바로 그 작고 조용한 찰나의 변화를 감지하고 가슴 한구석이 뭉클하게 더워지는 법을 터득한 사람들입니다. 심리학이나 행동경제학 같은 딱딱한 학계에서 주로 심도 있게 논의되는 개념 중에 불확실성이 내재된 불안한 상황에서 어떻게든 성급하게 결론을 내리고 안도하고자 하는 인간의 인지적 종결 욕구라는 것이 있습니다. 정원을 돌보는 일은 바로 그 얄팍한 욕구의 정면으로 반하여 당장의 결과가 지연되는 막막한 시간 자체를 온전히 수용하고 묵묵히 감내하는 고도의 심리적 기제를 베란다의 작은 토분 앞에서 매일매일 몸소 실천하는 구도자의 행위와도 같습니다. 무쇠로 만든 가마솥에 쌀을 안치고 뜨거운 장작불을 뗄 때 불을 빼고 충분히 뜸을 들이는 답답한 인고의 시간이 없으면 결국 겉은 새까맣게 타고 속은 딱딱한 설익은 밥을 억지로 씹게 된다는 조상들의 오래된 삶의 지혜처럼 우리 인생에서 진정으로 귀하고 단단한 것들은 대부분 그렇게 빨리 자라지 않는 법입니다. 곁을 내어주는 사람의 깊은 속마음도 그렇고 철없이 속을 썩이던 자식이 어느 결에 모진 세상을 알아가며 어른이 되어가는 과정도 그렇고
피 한 방울 섞이지 않은 낯선 타인과 우연히 만나 부부라는 질긴 년을 맺고 평생 서로의 모난 모서리를 둥글게 깎아가는 기나긴 이해의 시간도 모두 그렇습니다. 오랜 시간 묵묵히 참고 거친 비바람을 견뎌낸 뒤에야 겨우 한 뼘쯤 조심스레 자라나는 것들이 우리 삶의 테두리 안에는 분명히 존재합니다. 청춘의 피가 끓고 에너지가 넘칠 때는 오로지 눈부신 결과만이 내 삶을 증명하는 유일한 훈장이자 명확한 정답처럼 보입니다. 남들이 부러운 시선으로 고개를 끄덕여주는 번듯하고 높은 자리, 통장 잔고와 숫자로 명백하게 증명되는 눈에 보이는 성과, 다급한 질문을 던지면 자판기 버튼을 누르듯 곧바로 튀어나오는 명쾌한 대답들이 내 존재의 묵직한 가치를 입증해 주는 것처럼 굳게 믿어 의심치 않습니다. 마치 게임 컨트롤러의 버튼을 꾹 누르면 지루한 대화창을 건너뛰고 곧바로 다음 화려한 스테이지로 훌쩍 넘어가 버리는 비디오 게임처럼 내 인생마저 그렇게 숨가쁘게 스피드런 하려는 맹목적인 시도는 어쩌면 젊음만이 누릴 수 있는 어리석은 특권일지도 모릅니다. 그러나 나이가 한 해, 두 해 소리 없이 쌓이고 거울 속 이마에 낯선 주름이 깊게 베일수록 우리는 뼛속 깊이 사무치게 알게 됩니다. 오직 화려하게 만개한 꽃송이라는 결과만을 조차 숨을 헐떡이는 사람은 삶의 작은 흔들림 앞에서도 쉽게 가지가 부러지고 잎이 말라 지쳐버리지만 아직 아무것도 피어나지 않은 막막하고 거친 흙을 가만히 쓰다듬으며 그 지난한 과정 안에서 기쁨의 씨앗을 발견할 줄 아는 사람은 긴 세월의 풍파 앞에서도 쉽게 무너지지 않습니다. 정원을 매일 가꾸는 사람은 식물의 잎이 남들보다 조금 늦게 돋아난다고 해서 신경질을 내며 뿌리째 흙을 파헤치지 않습니다. 오늘 내가 할 수 있는 만큼의 맑은 물을 조용히 내어주고 오늘 내 눈에 온전히 담을 수 있는 만큼만 다정하고 차분하게 바라봅니다. 그 지루할 정도로 느리고 진득한 태도는 결국 사람을 대하는 거친 방식마저 한없이 부드럽게 빚어냅니다. 오랜 세월 함께한 배우자가 내 깊은 속마음을 당장 알아주지 않는다고 해서 불같이 화를 내며 타인을 원망하지 않으며 아직 온전히 피지 않았을 뿐 완전히 실패로 끝난 것은 아니라는 너그럽고 따뜻한 시선을 자기 자신에게도 기꺼이 허락하게 됩니다. 꽃이 활짝 피어오르는 그 짧고 찬란한 며칠의 순간만이 식물의 전체 인생이 아닙니다. 꽃이 피기 전 얼어붙은 차가운 땅을 녹이고 차가운 빗물을 힘겹게 머금어 뿌리를 밀어 올리는 그 길고 외롭고 적막한 기다림의 시간도 이미 삶의 눈부시고 찬란한 한 부분입니다. 그러니 여러분은 지금 무엇을 그토록 빨리 얻으려 밤잠을 설치며 숨을 헐떡이고 계십니까? 무언가를 너무 서둘러 요구하며 스스로를 잔인하게 다그치지 마십시오. 당신의 고요한 정원에서도 보이지 않는 긴 시간 동안 깊은 뿌리는 흔들림 없이 단단해지고 있으니까요. 정원을 조금이라도 진지하게 가꾸어 본 사람이라면 이 초록색 세계가 오직 인간의 갸륵한 정성만으로는 결코 굴러가지 않는다는 냉혹한 진실을 뼈저리게 깨닫게 됩니다. 내가 인터넷을 샅샅이 뒤져 알맞은 주기로 물을 주고 최상급 폴라이트와 마사토를 정성스레 섞어 흙의 배수를 고르게 맞추고 베란다에서 가장 햇빛이 잘 드는 명당 자리에 화분을 상전처럼 모셔둔다 한들 식물의 운명은 내 통제 밖에 덩그러니 놓여 있습니다. 어느 해는 물만 대충 주어도
정글처럼 무성하게 잘 자라다가 어느 해는 이상할이 많지 시름시름 힘을 잃고 주저앉습니다. 세상의 모든 햇빛은 나의 간절한 스케줄이나 의도대로 움직여주지 않습니다. 빗줄기 역시 내가 원하는 타이밍에 딱 필요한 만큼만 적셔주고 멈추는 법이 없지요. 거친 비바람은 때로 너무 세차게 불어닥쳐 여린 줄기를 가차없이 꺾어놓고 여름날의 길고 지루한 장마는 화분 속 흙을 썩게 만들며 숨막히는 열대야의 더위는 갓 피어난 어린잎을 속절없이 지치게 만듭니다. 아침에 눈을 뜨고 헐레벌떡 베란다로 나가보면 어디서 날아왔는지 모를 불청객 벌레가 내가 가장 아끼는 잎사귀에 구멍을 숭숭 내며 만찬을 즐기고 있고 며칠 전까지만 해도 빳빳하고 싱싱하던 줄기가 아무런 까닭도 없이 푹 고개를 숙인 채 죽음을 준비하고 있을 때도 있습니다. 바짝 말라 누렇게 변해버린 잎사귀 하나를 손끝으로 살짝 쥐어보면 마치 아주 오래된 양피지 조각처럼 바스락거리는 건조한 마찰음과 함께 미세한 가루가 되어 손가락 사이로 허무하게 부서져 내립니다. 그럴 때 사람의 마음은 참으로 참담해집니다. 내가 대체 무엇을 잘못했나 자책하게 되고 비싼 영양제를 쏟아부은 내 얄팍한 지갑이 아까워 속이 상합니다. 그러다 종국에는 괜한 화마저 불쑥 치밀어 오르죠. 아니, 타이머까지 맞춰놓고 물도 제때 주고 비싼 영양제도 꽂아줬는데 대체 왜 죽는 거야? 혹시 내가 어제 밤늦게까지 넷플릭스만 보느라 눈길을 안 줘서 삐친 건가? 하고 허공에 대고 따져 묻고 싶어지는 그런 현대적인 대화 형식의 억울한 말입니다. 이것은 학술적인 공론장에서 심리학자들이 흔히 거론하는 이른바 통제의 환상, illusion of control에 우리가 얼마나 깊이 사로잡혀 있는지를 명백하게 보여주는 대목입니다. 자신이 실제보다 상황을 훨씬 더 많이 그리고 완벽하게 기획하고 관리할 수 있다고 믿는 오만한 인지적 편향에 빠져 있었던 셈이죠. 매달 일일이 되면 달력에 동그라미를 쳐가며 꼬박꼬박 같은 금액으로 비트코인을 사모으는 철저한 분할 매수 전략을 몇 년째 실천하고 있어도 다음날 아침이면 나의 훌륭한 수학적 계산 따위는 가볍게 비웃으며 미친 듯이 위아래로 출렁이는 새빨간 가상화폐 차트를 마주하는 것과 다를 바가 없습니다. 세상에는 내 힘과 의지로 통제할 수 있는 일보다 내 알량한 노력만으로는 도저히 어찌할 수 없는 거대한 일들이 훨씬 더 많다는 씁쓸한 사실을 우리는 정원이라는 작은 세계 안에서 매일같이 훈련받고 있는 것입니다. 우리는 흐린 하늘을 향해 왜 해를 보여주지 않냐고 고소장을 내밀 수도 없고 내 화분을 망쳐버린 강력한 태풍에게 구글지도 1점짜리 악플 리뷰를 남기며 화풀이를 할 수도 없습니다. 농경 사회를 살았던 우리 옛 성현들은 하늘의 비는 가난한 자와 부자를 가리지 않고 공평하게 내리며 바람은 성인의 덕을 보고 비껴불지 않는다라는 오래된 지혜를 입버릇처럼 되뇌었습니다. 가난도 갑작스러운 이별도 몸이 늙어가는 것도 병마가 찾아오는 것도 결코 사람이 쇼핑 카트에 담듯 마음대로 고를 수 있는 옵션이 아닙니다. 아무리 바르고 성실하게 살려고 발버둥 쳐도 원하지 않는 굳은 일이 도둑처럼 찾아오고 아무리 겹겹이 대비하고 준비해도 막을 수 없는 혹독한 계절은 어김없이 우리 삶의 문을 두드립니다. 그러나 정원 가꾸기의 진정한 마법은 바로 그 다음 단계에서 조용히 시작됩니다. 비가 온 뒤 텃밭에 나가면
훅 하고 끼쳐오는 특유의 흙냄새. 그 낭만적인 비냄새의 정체가 사실은 토양에 사는 박테리아인 스트랩토마이세스가 생명 활동을 다하고 죽을 때 내뿜는 지오스민이라는 화학물질의 냄새라는 꽤나 기발하고 사소한 잡지식을 떠올려 보십시오. 우리는 죽어가는 미생물의 채취를 맡으며 살아 숨 쉬는 대지의 낭만을 예찬하고 있는 셈입니다. 이렇듯 자연은 죽음과 생명, 절망과 수용을 한데 뒤섞어 놓습니다. 정원을 오래 갖고 온 사람은 변덕스러운 날씨를 원망하며 흙바닥에 주저앉아 때를 쓰지 않습니다. 올해는 비가 너무 적게 왔구나. 이번 여름은 유난히도 가혹하게 뜨거웠구나. 이쪽 자리는 햇빛이 턱없이 부족했네 하며 그저 담담히 현실을 직시하고 받아들입니다. 받아들인다는 것은 무기력하게 두 손, 두 발 다 들고 포기한다는 뜻이 결코 아닙니다. 내 뜻대로 되지 않는 가혹한 현실 한가운데 서서도 오늘 당장 내 두 손으로 할 수 있는 아주 작고 사소한 일들을 묵묵히 해나가는 것입니다. 썩어 들어가는 잎사귀는 과감하게 떼어내주고 곰팡이가 핀 흑은색 흙으로 갈아엎어주며 화분의 위치를 조금 덜 가혹한 곳으로 조용히 옮겨줍니다. 살릴 수 있는 생명은 끝까지 정성을 다해 살려내고 미련 없이 떠나보내야 할 것은 더 이상 억지 부리지 않고 조용히 흙으로 돌려보냅니다. 나이가 들어갈수록 우리는 내 마음 같지 않은 일들을 거리 곳곳에서 무더기로 마주하게 됩니다. 몸의 관절은 예전처럼 부드럽게 움직여주지 않고 품 안의 자식은 어느새 훌쩍 커버려 내 마음처럼 가까이 다가오지 않으며 세상의 속도는 내가 익숙하고 편안해하는 방식을 잔인하게 뒤로 한 채 저만치 빠르게 흘러가 버립니다. 그때마다 내 뜻대로 되지 않는 세상을 원망하고 타인을 탓하기만 한다면 흙 속의 뿌리보다도 내 마음이 먼저 시커멓게 타들어가 시들어 버릴 것입니다. 하지만 정원을 오래 바라본 사람은 알고 있습니다. 극심한 가뭄이 든 해에도 어떻게든 악착같이 피어나는 독한 꽃이 있고 병들어 흉측해진 가지를 가위로 아프게 잘라낸 바로 그 상처 부위에서 비로소 투명한 새순이 돋아나는 나무가 있다는 사실을 말입니다. 그래서 흙을 사랑하는 사람은 내 마음대로 되지 않는 세상을 불평하고 미워하는데 에너지를 낭비하기보다 그 척박한 조건 안에서도 다시 살아갈 길을 찾고 스스로를 부드럽게 다독이는 성숙한 어른의 태도를 갖추게 됩니다. 여러분은 혹시 지금도 마음속으로 왜 내 인생만 내 계획대로 내 생각대로 풀리지 않는 걸까 하며 스스로를 괴롭히고 있지는 않으십니까? 통제할 수 없는 것들을 향해 주먹을 쥐고 흔드는 대신 오늘 내게 허락된 한 줌의 햇빛과 한 컵의 물에 감사하며 그 안에서 작은 평온을 찾아내는 법, 그것이 바로 무심한 식물들이 우리에게 건네는 가장 시크하고도 다정한 위로일 것입니다. 정원을 진심으로 아끼고 가꾸는 분들과 마주 앉아 조용히 차를 한 잔 마시며 이야기를 나누다 보면 참으로 흥미롭고도 기묘한 현상을 하나 발견하게 됩니다. 평소에는 무뚝뚝하고 감정 표현에 인색하던 분들도 이상하게 식물 이야기만 나오면 갑자기 얼굴빛이 환하게 달라지면서 수다쟁이가 됩니다. 베란다 구석에 놓인 5,000원짜리 다육이 하나를 묘사하는데 그 안에는 마치 10년지기 중마고의 서사시를 읊는 듯한 진득한 정과 애틋함이 철철 넘쳐 흐릅니다. 봄의 초입에 처음으로 맺힌 장미꽃망울을 보며 가슴이 벅찼던 기억을 늘어놓거나 지난 겨울 지독한 한파에 잎이 다 떨어져 거의 죽은 줄만 알았던 화분에서
기적적으로 연두색 새순이 돋아났을 때 몰래 눈물을 훔쳤다는 고백을 듣고 있노라면 이것은 흡사 험난한 전쟁터에서 살아서 돌아온 전우를 부둥켜 안고 오열하는 한 편의 장엄한 휴먼 다큐멘터리를 방불케 합니다. 잡초인 줄 알고 무심코 뽑아버리려다 며칠 뒤 아주 작고 앙증맞은 노란 꽃을 피운 것을 보고 차마 손을 대지 못했다는 대목에 이르면 거의 성인의 반열에 오른 듯한 자비로움마저 느껴집니다. 식물에 별다른 관심이 없는 사람들의 메마른 시선으로 보자면 참으로 유난스럽고 별일도 아닌 것에 오버를 한다고 코웃음을 칠지도 모릅니다. 그들에게 꽃은 그저 길가에 핀 꽃일 뿐이고 풀은 귀찮게 자라나는 잡초일 뿐이니까요. 하지만 저는 흙을 만지는 사람들의 그 작고 섬세한 마음을 결코 가볍게 보아 넘기지 않습니다. 우리가 아끼는 이 초록색 친구들은 사람처럼 입이 달려 있어서 말을 하지 못합니다. 한여름 떼약볕에 수분이 말라붙어 목이 타들어간다고 목청껏 소리쳐 부르지도 않고 뿌리가 화분에 꽉 차서 숨이 막히고 온몸이 쑤신다고 하소 연을 늘어놓지도 않습니다. 여기서 우리는 자연계의 은밀한 진실을 하나 짚고 넘어갈 필요가 있습니다. 최근 식물학자들의 연구에 따르면 토마토나 담배 식물 같은 녀석들은 수분이 극도로 부족하거나 줄기가 꺾이는 생존의 위협을 받을 때 사람의 귀에는 전혀 들리지 않는 초음파 대역에서 마치 뽁뽁이를 터뜨리는 듯한 날카로운 비명 소리를 한 시간에 수십 번씩 질러댄다는 참으로 기발하고도 사소한 잡지식이 존재합니다. 문제는 우리가 고성능 초음파 마이크를 귀에 달고 살지 않는 이상 그들의 애타는 비명을 도무지 들을 길이 없다는 것입니다. 그들이 구조 요청을 보낼 수 있는 유일한 방법은 그저 잎사귀의 끝을 아주 조금 축 늘어뜨리거나 화분 겉면의 흙을 미세하게 바싹 말리거나 인맥에 짙은 초록빛을 미묘하게 누런빛으로 퇴색시키는 것뿐입니다. 그토록 작고 희미하며 무음으로 송출되는 구조 신호를 기민하게 알아채려면 화분을 들여다보는 사람의 마음결이 거칠거나 산만해서는 절대 안 됩니다. 정원을 진심으로 사랑하는 사람은 그처럼 미세한 변화를 결코 무심히 지나치지 않습니다. 잎사귀 하나가 미세하게 말려 들어간 것을 보고도야 이 아이가 지금 몹시 지치고 힘들구나 하고 자신의 일처럼 마음을 씁니다. 학술적인 공론장에서 심리학자들이 타인의 미세한 표정이나 제스처 같은 비언어적인 단서를 통해 그 사람의 감정 상태를 무의식적으로 흡수하고 자신의 내부에서 재구성해내는 과정을 가리켜 비언어적 감정전이라고 부르는 복잡한 메커니즘이 있습니다. 정원을 가꾸는 이들은 매일 아침 베란다의 작은 토분 앞에서 이 고도의 심리적 훈련을 조용히 수행하고 있는 셈입니다. 그렇게 말없는 식물의 희미한 표정을 읽어내는 훈련이 된 사람은 그 다정하고 예리한 시선을 자연스럽게 자신의 주변 사람들에게도 돌리게 됩니다. 오늘 아침 출근 준비를 하는 배우자의 한숨 소리가 평소보다 반톤 정도 낮게 깔려 있다는 것을 기가 막히게 알아차립니다. 겉으로는 입꼬리를 올리며 호탕하게 웃고 있는 오랜 친구의 눈동자 깊은 곳에 짙게 깔린 피로감을 읽어냅니다. 명절에 오랜만에 만난 자식이 밥숟가락을 뜨며 다 괜찮다고 회사 일도 할만하다고 씩씩하게 말해도 그 어깨에 내려앉은 보이지 않는 삶의 무게와 헛헛한 속마음을 말없이 헤아립니다. 인스타그램에 올릴 만한
화려한 대형 이벤트가 아니면 거실 한가운데 콧불 쏘가 스텝을 밟으며 지나가도 눈치채지 못할 둔감한 현대인들에게 이토록 섬세한 관찰력은 거의 초능력에 가깝습니다. 나이가 한 해, 두 해 들어갈수록 우리는 깨닫게 됩니다. 내가 힘들고 지칠 때 무슨 일 있냐고 큰 소리로 호들갑을 떨며 꼬치꼬치 캐묻는 사람보다 나의 미세한 변화를 조용히 알아봐주고 묵묵히 곁을 지켜주는 사람이 100배는 더 고맙다는 사실을 말입니다. 어디가 아프냐고, 왜 그러냐고 다그치듯 묻는 날카로운 말보다 그저 끓인 물을 식혀서 온기가 도는 찻잔을 말없이 쓱 건네는 그 무심하고도 따뜻한 손길이 얼어붙은 마음을 훨씬 더 깊이 녹여줄 때가 있습니다. 저는 바로 그것이 메마른 세상을 살아가면서 우리가 끝까지 지켜내야 할 인간다움의 본질이라고 생각합니다. 작은 생명의 무게를 결코 가볍게 여기지 않고 무겁게 볼 줄 아는 사람은 타인의 삶에 스며든 작은 슬픔과 상처 역시 함부로 가위질하거나 섣불리 재단하지 않습니다. 마치 사춘기 자녀가 잔뜩 골이 나서 방문을 쾅 닫고 들어갔을 때 굳이 잠긴 문고리를 흔들며 너 지금 화났니 하고 묻는 눈치 없는 자동답기 같은 행동을 하는 대신 그저 문 앞에 자식이 좋아하는 과일 접시를 소리 없이 놓아두고 기다려주는 것과 같은 이치입니다. 지극히 미세하고 작은 것에서 우주의 거대한 이치가 비로소 드러나고 보이지 않는 땅속의 잔뿌리가 천년을 버티는 숲을 키워낸다는 옛 어른들의 오랜 지혜는 결코 틀린 법이 없습니다. 정원은 우리에게 그런 맑고 깊은 눈을 길러주는 훌륭한 학교입니다. 크고 화려하고 자극적인 대형 사건에만 쏠려 있던 우리의 번잡한 시선을 아주 낮고 고요한 곳으로 끌어내리고 세상의 기준으로는 보잘것없고 초라해 보이는 길가의 잡초 속에도 치열하게 박동하는 생명이 존재한다는 준엄한 사실을 속삭이듯 가르쳐 줍니다. 여러분은 혹시 지금 나에게 가장 소중하고 가까운 사람의 아주 작은 변화를 내 삶이 바쁘다는 핑계로 무참히 놓치고 있지는 않으십니까? 늘 내 곁에 공기처럼 존재한다는 당연한 이유로 늘 입버릇처럼 괜찮다고 말한다는 허울 좋은 이유로 그 사람의 마음속 깊은 곳에서 조용히 말라비틀어져 가는 시든 잎사귀를 외면하고 있지는 않으십니까? 정원에 물을 주며 흙을 만지는 사람은 이미 알고 있습니다. 바닥으로 힘없이 툭 떨어지는 작은 잎사귀 하나에도 다 그럴 만한 피치 못할 이유가 있고 새끼손톱보다도 작은 꽃송이 하나가 척박한 세상을 향해 얼굴을 내밀기까지는 헤아릴 수 없이 긴 시간과 고통이 필요하다는 것을요. 그래서 그 사람은 어떤 생명도 어떤 사람의 마음도 결코 함부로 대하거나 가볍게 지나치지 않습니다. 말 한마디 없는 식물 앞에서 쪼그려 앉아 배운 그 조심스럽고 애틋한 마음으로 곁에 있는 사람의 굽은 등을 조금 더 따뜻하고 다정하게 어루만집니다. 정원 가꾸기라는 것은 그 숨겨진 본질을 가만히 들여다보면 사실 철저하게 고립된 지독히도 고독하고 적막한 동무대와 같습니다. 베란다 한 구석에 쪼그려 앉아 흙을 부드럽게 고르고 물을 주는 기나긴 시간 동안 내 옆에 바짝 붙어 서서 정말 대단해. 지금 당신의 물조리개 기울기 각도가 예술적으로 완벽해. 라고 치어리더처럼 수선스럽게 박수를 쳐주며 열렬히 응원하는 사람은 안타깝게도 아무도 없습니다. 요즘 유행하는 인스타그램이나 틱톡의 화려한 챌린지 영상들처럼
가슴을 울리는 흥겨운 배경 음악이 깔려주는 일도 만무하고 수만 명의 익명 시청자들이 화면 너머에서 실시간으로 환호하며 하트를 펑펑 쏘아 올려주는 자극적인 도파민의 축제도 당연히 일어나지 않습니다. 그저 낡고 끝이 뭉툭해진 모종삽으로 차가운 흙을 이리저리 파적거리고 생기를 잃고 바스락거리는 말은 잎사귀를 하나둘 조심스레 떼어내며 화분 밑동의 작은 구멍으로 검은 흙물이 쪼르륵 소리를 내며 흘러나올 때까지 한참을 멍하니 서서 바라보는 겉보기에는 참으로 심심하고 단조롭기 짝이 없는 노동의 반복일 뿐입니다. 하지만 그렇게 아무런 극적인 사건도 일어나지 않는 듯한 평온하고 고요한 시간 속에서 역설적이게도 사람의 마음속 깊은 곳에서는 실로 거대한 폭풍이 일고 수많은 감정의 미세한 파편들이 부딪히며 참으로 많은 일들이 소리 없이 일어났다 사라집니다. 평상시라면 숨 가쁘게 돌아가는 팍팍한 일상에 치여 억지로 무의식 밑바닥에 덮어두었던 기억들이 하나둘 고개를 듭니다. 어제 직장 동료가 휴게실에서 무심코 툭 던졌던 날카롭고 서늘한 말 한마디가 다시금 수면 위로 불쑥 떠올라 가슴을 콕콕 찌르고 아주 오래전 제대로 된 사과조차 건네지 못한 채 어색하고 불편하게 멀어져 버린 옛 친구의 씁쓸한 얼굴이 아스라이 스쳐 지나가기도 합니다. 품 안의 자식에게 차마 어른의 체면 때문에 내색하지 못하고 목구멍으로 꾹 삼켜야 했던 서운하고 야속한 감정들도 십수년을 한 이불을 덮고 살아온 가까운 배우자에게조차 끝내 다 털어놓지 못한 채 가슴 한구석에 묵혀둔 헛헛한 속마음도 축축하게 젖은 흙 위로 조용히 안개처럼 피어오릅니다. 현대 사회를 살아가는 우리에게 아무런 외부의 방해 없이 온전히 혼자 남겨진다는 것은 때로 두렵고 피하고 싶은 형벌과도 같습니다. 우리는 아침에 눈을 뜨자마자 반사적으로 스마트폰을 집어들고 잠들기 직전 침대에 누워 액정이 얼굴로 떨어질 때까지 끊임없이 무언가를 읽고 듣고 시청하며 우리의 뇌를 한순간도 쉬지 못하게 지독하게 혹사시킵니다. 집안이 단 10분만 적막해져도 갑자기 드넓은 우주에 혼자 뚝 떨어져 나간 것만 같은 정체불명의 심각한 불안감에 휩싸여 굳이 시선을 주지도 않는 텔레비전을 억지로 백색 소음 삼아 크게 틀어놓거나 유튜브에 알 수 없는 괴상한 알고리즘이 이끄는 대로 영양가라곤 하나도 없는 쇼폼 영상을 기계적으로 무한재생시켜 놓고 나서야 겨우 가슴을 쓸어내리며 안도감을 느낍니다. 이는 아마도 조용하고 텅 빈 시간 속에서 불쑥불쑥 고개를 쳐드는 자신의 진짜 속마음, 예컨대 돌아오는 달의 끔찍한 신용카드 결제 대금에 대한 원초적인 공포나 10년 전 술자리에서 저질렀던 흑역사에 대한 맹렬한 이불킥 같은 껄끄러운 내면의 목소리와 단둘이 좁은 방 안에서 대면하는 것을 우리가 극도로 두려워하기 때문일지도 모릅니다. 이러한 현상을 심도 있게 분석하는 학술적인 공론장이나 인지심리학의 영역에서는 이를 두고 외부 자극이 철저히 차단된 고립된 환경에서 개인이 무의식적으로 경험하는 내재적 자아 성찰과 그에 따른 인지적 불협화음을 회피하려는 방어 기제라는 아주 복잡하고 혀가 꼬이는 길고 멋들어진 문구로 설명하곤 합니다. 쉽게 말해 우리는 흠집 많고
초라한 우리 자신의 진짜 민낯을 거울로 똑바로 마주 보는 것을 본능적으로 피하려고 온갖 자극적인 잡동사니 소음들로 삶의 아까운 여백을 빽빽하고 숨막히게 채워넣고 있는 셈입니다. 그런데 참으로 이상하고 신비로운 마법 같은 일이 베란다 구석에서 일어납니다. 서늘하면서도 묘하게 포근한 흙을 두 손으로 조물락거리며 말없는 식물 곁에 쭈그려 앉아 있으면 머릿속을 왱왱거리며 어지럽히던 그 뾰족하고 날카로운 생각의 파편들이 마치 탁한 흙탕물이 바닥으로 얌전히 가라앉듯 조금씩 아주 천천히 차분하게 가라앉기 시작합니다. 당장 내일의 삶이 어떻게 흘러갈지 억지로 정답을 찾아내려 골머리를 앓으며 머리를 쥐어짜지 않아도 가슴을 무겁게 짓누르던 원인 모를 답답함이 정원을 돌보기 전보다 훨씬 무뎌지고 부드러워진 것을 몸으로 직접 느끼게 됩니다. 여기서 분위기를 조금 환기할 겸 꽤나 기발하고도 어이없는 사소한 잡지식을 하나 알려드릴까요? 우리가 한밤중에 홀로 화분 분갈이를 하며 완벽하고 처절한 고독에 깊이 빠져 있다고 느끼며 감상에 젖어 있는 바로 그 순간에도 엄밀히 과학적으로 따지자면 우리는 단 1초도 결코 혼자였던 적이 없습니다. 방금 당신이 모종삽으로 무심코 푹 떠낸 그 윤기 나는 한 줌의 흙 속에는 무려 현재 지구상에 살아 숨쉬는 80억 인구수보다도 훨씬 더 많은 헤아릴 수 없이 방대한 수십억 마리의 미생물과 박테리아들이 꼬물거리며 각자의 치열한 생존 게임을 펼치고 있으니까요. 그러니 오늘 밤 너무 외롭다고 가슴을 치며 몸서리칠 필요가 전혀 없습니다. 당신은 지금 수십억 마리에 보이지 않는 작은 생명체들과 베란다에서 아주 성대하고 복잡거리는 파티를 즐기고 있는 중이니까요. 예로부터 긴 세월의 거친 풍파를 온몸으로 맞으며 삶의 지혜를 체득한 옛 어른들은 한결같이 입을 모아 강조했습니다. 맹자나 대학 같은 고전에서 깊이 다루어지는 신독 공독이라는 개념을 기억하십니까? 홀로 있는 그 고독하고 은밀한 시간에도 결코 도리에 어긋남이 없도록 스스로의 마음을 엄격히 살피고 흩어짐 없이 바르게 한다는 옛 선인들의 깊고 서늘한 지혜입니다. 인간에게는 반드시 남들의 소란스러운 시선과 간섭에서 철저히 벗어나 오롯이 혼자만의 깊은 우물 속으로 침잠하는 물리적이고 심리적인 고립의 시간이 절대적으로 필요합니다. 특히 나이가 들고 인생의 가을로 접어드는 노년의 문턱을 넘어설 무렵 그 피할 수 없이 주어지는 혼자 남겨진 텅 빈 시간을 어떻게 요리하고 품어내느냐에 따라 그 사람의 주름진 얼굴에 새겨지는 품위의 깊이와 빛깔이 완전히 달라지게 됩니다. 우리 주변에는 유독 혼자 덩그러니 남겨지는 상황을 세상이 끝난 것처럼 두려워하는 분들이 참 많습니다. 주말 내내 왁자지껄 떠들며 집안을 어질러 놓던 자식과 손주들이 우르르 빠져나간 뒤 굳게 닫힌 현관문을 멍하니 바라보면 썰물처럼 순식간에 빠져나간 온기 뒤에 남겨진 거실의 찬 공기가 뼈마디가 시리도록 쓸쓸하게 느껴져 어쩔 줄을 모릅니다. 불 꺼진 부엌에서 식은 반찬을 꺼내 밥상 앞에 홀로 앉아 있노라면 덩그러니 놓인 낡은 밥그릇 하나에 괜스레 지나온 세월의 야속함이 북받쳐 올라 뜨거운 눈시울이 붉어지기도 합니다. 그래서 지인들이 모인 단톡방에 매일 아침 의미 없는 화려한 꽃그림이나 등산로 입구에서 찍은 안부 인사 짤방을
기계적으로 복사해 전송하며 어떻게든 타인과의 희미한 연결고리를 놓지 않으려 안간힘을 쓰며 발버둥칩니다. 하지만 냉정하게 말해서 대부분의 그 북적거리는 단톡방 대화라는 것은 켜켜이 쌓이는 숫자일 이 사라지는 것만 확인할 뿐 결국 각자의 스마트폰 화면 너머로 허공에 부질없이 흩어지는 외롭고 쓸쓸한 독백들의 집합체에 불과하다는 씁쓸한 진실을 우리는 굳이 들추어내지 않고 모른 척 눈 감아줍니다. 이런 뼈저린 외로움과 막막한 고독감은 늙어가는 인간이라면 누구에게나 어느 날 예고 없이 불현듯 찾아오는 아주 자연스럽고도 필연적인 마음의 계절입니다. 그러나 정원을 오랜 시간 깊이 사랑하고 손톱 밑에 낀 까만 흙의 감촉을 아는 사람은 그 텅 빈 혼자만의 시간을 맞이하고 다루는 솜씨가 남들과는 사뭇 다릅니다. 이들은 파도처럼 밀려오는 외로움을 징그러운 해충 보듯 길을 쓰고 바깥으로 밀어내려 하거나 굳이 만나고 싶지도 않은 사람들과의 불필요한 약속을 억지로 잡아 귀중한 노년의 시간을 도둑맞으려 하지 않습니다. 대신 물방울이 맺힌 낡은 분무기를 조용히 집어들고 베란다로 나가 토분이 뿜어내는 특유의 비릿하고도 달콤한 흙냄새를 폐부 깊숙이 천천히 들이마십니다. 한낮의 햇빛을 가득 머금고 반짝이는 두툼한 잎사귀의 오묘한 초록빛 그라데이션을 시각적으로 음미하고 바싹 마른 흙의 표면 위로 시원한 물방울이 스며들며 내는 타닥타닥하는 작은 파열음을 세상에서 가장 달콤한 교향곡처럼 두 눈을 감고 귀 기울여 듣습니다. 그렇게 아무런 말도 없이 식물 곁에 고요하고 평온하게 머무는 동안 겉으로 보기에는 그저 말없는 화초를 정성스레 돌보는 평범한 노인처럼 보일지라도 그의 내면에서는 깊고 널쩍한 자의식의 우주를 유유히 유영하며 그동안 세상살이에 치여 잃어버렸던 진짜 자기 자신의 영혼과 무척이나 긴밀하고 농밀한 대화를 나누고 있는 것입니다. 인생의 험난한 반환점을 훌쩍 돌아 이제 구분등을 쓰다듬을 나이쯤 되어 보니 비로소 선명하게 알게 되는 명백한 진실이 하나 있습니다. 인간이라는 존재는 끊임없이 누군가와 함께 살 부대끼며 시끌벅적하고 요란하게 어울려 있다고 해서 그 지독한 외로움의 깊은 늪에서 완전히 구원받는 것이 결코 아닙니다. 만원 지하철의 빽빽한 군중 속에서도 뼛속 깊은 고독을 느끼듯 진짜로 내 삶이 덜 외롭고 덜 서글프기 위해서는 타인의 시선이나 위로가 아니라 묵묵히 나를 견뎌온 내 마음 자신과 먼저 깊이 화해하고 사이가 좋아야만 합니다. 정원은 바로 그 숭고하고도 지독하게 외로운 화해의 작업을 곁에서 묵묵히 도와주는 세상에서 가장 훌륭하고 과묵한 매개체입니다. 식물은 절대로 나에게 이것을 해라, 저것을 해라, 잔소리를 늘어놓지도 않고 원치도 않는 섣부르고 얄팍한 인생 조언을 건방지게 건네지도 않지만 그 압도적이고 묵직한 고요함을 통해 사람의 번잡한 시선을 시끄러운 바깥 세상에서 벗어나 자기 안에 가장 깊고 서늘한 심연으로 부드럽게 되돌려 놓는 마력을 지녔습니다. 가까운 친구나 심지어 가족에게조차 차마 입 밖으로 꺼내지 못하고 벙어리 냉가슴 앓듯 끙끙대며 가슴속에만 무겁게 품고 있던 구질구질한 삶의 걱정거리들을 안고 있다가 무심히 화분의 흙을 파 뒤집고 물을 주는 짧은 1시간 남짓 동안 묘하게도 가슴을 짓누르던 그 돌덩이 같은 마음의 짐이 한결 가벼워지는 것을
거짓말처럼 느꼈던 경험, 삶의 무게가 너무 버거워 누군가에게 온전히 기대어 아이처럼 펑펑 소리 내어 울고 싶었지만 내가 짊어진 어른이라는 알량하고 무거운 자존심 때문에 차마 그러지 못했던 어느 지독히도 우울한 날, 베란다 가장 구석진 곳에 방치해 두었던 이름 모를 화분에서 남몰래 피어난 새끼 손톱만한 연노란색 들꽃 하나가 마치 수고했다고 나를 향해 가만히 웃어주는 것 같아 이상하리만치 크고 따뜻한 위로를 받았던 기적 같은 순간이 흙을 만지는 여러분에게도 살아오면서 적어도 한 번쯤은 분명히 있지 않으십니까? 영혼을 평생토록 갖고 온 사람은 태어날 때부터 외로움과 고독을 전혀 타지 않는 사이보그 같은 강철 멘탈의 소유자가 결코 아닙니다. 이들은 피할래야 피할 수 없는 인생의 혼자만의 캄캄하고 쓸쓸한 시간 속에서도 무심한 흙을 쓰다듬고 식물과 호흡을 맞추며 기어이 무너지려는 자신을 다잡고 잃어버리지 않으며 굳건히 중심을 잡아내는 닻을 스스로 만들어낸 강인한 사람들입니다. 그렇기에 오랜 세월 정원을 돌보며 늙어간 그들의 깊은 눈빛과 조용한 입가에 번지는 미소 속에는 그저 팍팍한 삶의 고단함이나 허무한 쓸쓸함만 잔뜩 묻어나는 것이 아니라 누구의 도움도 없이 인생의 그 혹독하고 매서운 외로움의 겨울을 오롯이 혼자 힘으로 견뎌내고 이겨낸 자만이 발산할 수 있는 깊고 묵직한 형언할 수 없는 고유한 내면의 향기가 아주 짙게 배어 있는 것입니다. 정원을 가꾸는 일은 그 속내를 아주 가만히 들여다보면 참으로 어리석을 만큼 일방적이고 수지타산이 맞지 않는 짝사랑의 무한 반복입니다. 이른 아침 졸린 눈을 비비며 무거운 물뿌리개를 수십 번 퍼다 나르고 코를 찌르는 역겨운 냄새의 유기농 퇴비를 맨손으로 주물러 흙에 덮어주고 행여나 강렬한 직사광선에 연약한 잎이 타들어갈까 혹은 한겨울의 매서운 외풍에 꽁꽁 얼어붙을까 노심초사하며 돌덩이처럼 무거운 대형 화분을 이리저리 옮겨대는 이 고된 육체의 노동의 연속이지요. 그런데 우리의 이 초록색 룸메이트들은 참으로 뻔뻔하고 태평하기 그지없습니다. 한 지붕 아래 얹혀 살면서 다달이 생활비나 월세를 한 푼 보태는 법도 없고 허리가 끊어질 듯 아픈 대규모 분갈이 작업이 끝난 후에도 그동안 고생했다며 시원한 아이스 아메리카노 한 잔을 타주는 법이 절대 없습니다. 와이파이 비밀번호조차 물어보지 않는 조용한 세입자 주제에 흙의 산성도나 하루치 일조량에 대한 요구사항은 어찌나 까탈스럽고 변덕스러운지 거의 폭군이 따로 없습니다. 현대 진화생물학이나 사회심리학의 치열한 학술적 공론장에서 인간과 동물의 이타적인 행동 양식을 아주 차갑게 분석할 때 흔히 등장하는 호혜적 이타주의라는 전문 용어가 있습니다. 이는 나중에 자신에게 어떤 형태로든 되돌아올 확실한 보상을 은연중에 치밀하게 계산하고 기대하며 타인에게 겉보기에만 이타적인 친절을 베푸는 고도의 생존 전략이라는 꽤나 냉소적인 개념이지요. 하지만 우리가 매일 마주하는 낡은 토분 앞에서는 이 거창하고 이성적인 학술적 전제가 속절없이 와르르 무너져 내리고 맙니다. 식물은 우리가 그토록 목말라 하는 달콤한 보상의 제스처나 인정받고 싶어 하는 허영심을 채워줄 칭찬의 말을 평생 단 한 번도 돌려주지 않으니까요. 인터넷에서 배운 대로 진딧물을 퇴치하겠답시고 독한 목초액과 천연마늘 추출물을 섞어 야심차게 살충제를 만들다가 벌레보다 내 숨이 먼저 멎을 뻔한
어처구니 없는 생명의 위협을 겪고 나서도 우리는 다음날 아침이면 기어이 또다시 흙바닥에 주저앉아 그들의 잎사귀를 아기 피부 다루듯 정성스레 닦아주고 있습니다. 진짜 깊은 사랑이라는 것은 본디 이토록 시끄러운 변명이나 생색이 없고 뭉툭하고 투박한 법입니다. 부모가 평생 뼈를 깎아 자식을 키워낼 때 따뜻한 밥 한 숟가락을 입에 넣어줄 때마다 오늘 식대와 돌봄 서비스 비용은 훗날 현금으로 청구하겠습니다. 라는 정산 보고를 속으로 계산하며 그 험난한 고생을 기꺼이 감내하는 것이 아니든 말입니다. 내 청춘을 갉아먹으며 늙어가는 배우자의 구분 등을 말없이 쓸어내리고 쑤시는 다리를 주물러주는 지난한 일상 역시 대단한 표창장이나 눈물겨운 보답을 바라고 억지로 꾸역꾸역 해내는 일이 아닙니다. 때로는 견딜 수 없이 서운하고 때로는 내가 이토록 맹목적으로 쏟아부은 청춘의 시간과 애달픈 정성이 그저 허공의 먼지로 흩어지는 것만 같아 가슴을 치며 억울할 때도 있지만 그래도 차마 맞잡은 그 거칠고 따뜻한 손을 끝끝내 매정하게 뿌리치지 못하는 미련하고도 깊고 깊은 마음의 관성. 정원을 평생토록 가꾸는 사람은 축축한 흙을 매일 어루만지며 그 대가 없는 헌신과 순수한 희생의 진짜 묵직한 무게를 머리가 아닌 온몸의 감각으로 고스란히 체득하게 됩니다. 정원을 오랜 세월 묵묵히 돌보다 보면 눈부시고 찬란하게 피어나는 탄생의 경이로움만을 목격하는 것은 아닙니다. 생명의 탄생만큼이나 빈번하게 참담한 소멸과 이별도 마주하게 됩니다. 어제 저녁까지만 해도 베란다에서 가장 환하게 웃고 있던 비싼 수입산 백합이 오늘 아침에는 원인도 모르게 맥없이 고개를 푹 숙이고 기껏 인터넷 식물 커뮤니티를 뒤져 최고급 배합토를 황금 비율로 섞어 모셔둔 희귀 관엽 식물은 마치 특급 호텔의 룸서비스가 도무지 마음에 들지 않는다는 듯 아주 오만하고 드라마틱하게 잎을 돌돌 말며 전면 파업을 선언하다가 끝내 바스락거리는 미라로 변해버리기도 합니다. 그럴 때면 마음 한구석에 커다란 구멍이 뚫린 것처럼 허전해집니다. 내가 깜빡 잊고 물을 하루 늦게 주어서 이 사달이 난 건가? 영양제가 너무 과해서 뿌리가 녹아버렸나 하며 부질없고 고통스러운 자책의 늪에 깊이 빠져들죠. 하지만 가을이 깊어지면 정원의 나무들이 생기를 잃고 잎을 붉게 물들이며 바닥으로 속절없이 떨어뜨리는 현상의 이면을 들여다볼 필요가 있습니다. 사람들은 이를 보고 한가 식물의 생명이 쓰러지는 가엾은 죽음이라고 눈물을 훔치며 감상해졌지만 식물학적으로 이는 나무가 겨울에 그 혹독한 추위와 파괴적인 건조함으로부터 자신의 본체를 목숨 걸고 지키기 위해 잎과 가지 사이에 스스로 떨켜라는 단단한 차단벽을 형성하여 수분과 영양분의 공급을 냉혹하리만치 끊어버리는 아주 주도적이고 치밀한 생존 메커니즘이라는 기발하고도 섬뜩한 잡지식을 한 번쯤 떠올려 보십시오. 이처럼 우리 눈에 그저 슬프고 허무한 죽음과 끝없는 이별처럼 보이는 현상조차도 사실 자연의 거대한 시간표 안에서는 더 깊고 단단한 생명을 무사히 다음 계절로 이어가기 위한 처절하고 위대한 순환의 한 과정일 뿐입니다. 우리는 이처럼 아주 작고 무해한 죽음의 조각들을 베란다의 네모난 틀 안에서 수없이 반복해서 목격합니다. 아무리 내 두 손에 꽉 쥐고 절대 놓지 않으려 피가 나도록 발버둥 쳐도
기어이 손가락 사이에 모래알처럼 빠져나가는 인연이 있고 내 모든 눈물과 정성과 아까운 통장 잔고를 밑 빠진 독에 물 붓듯 쏟아부어도 결국 순리에 따라 조용히 떠나보내야만 하는 서글픈 때가 우리 인생에도 반드시 존재한다는 것을 그 축축한 흙 앞에서 뼈저리게 배우게 됩니다. 하지만 흙과 생명의 서사는 결코 그 바싹 마르고 시든 절망의 자리에서 마침표를 찍지 않습니다. 오래전 중국 청나라 시대에 사상가 공자진은 세상의 이치를 꿰뚫는 실을 통해 떨어진 붉은 꽃잎은 무정한 것이 아니요 이듬해 봄 진흙이 되어 다시 꽃을 길러낸다라는 먹먹하고도 서늘한 지혜의 통찰을 후세에 남겼습니다. 긴 겨울 내내 차가운 서리를 맞으며 앙상하게 말라 비틀어져 완전히 죽은 줄로만 알았던 그 볼품없는 나뭇가지 끝에서 어느 날 훈풍이 불어오면 마치 죽음이라는 단어는 애초에 이 세상에 존재하지도 않았다는 듯 맹렬하고 찬란한 연두색 새순이 마법처럼 톡 터져 나오는 기적을 우리는 직접 목격합니다. 죽음의 비릿한 잔해와 썩어가는 잎사귀 위에서 다시 삶이 맹렬하게 시작되고 끝을 맺어 캄캄해진 바로 그 비극적인 자리에서 또 다른 눈부시고 찬란한 계절이 조용하고 묵직하게 막을 올립니다. 자신이 나이가 들어간다는 사실 자체를 밤잠을 설치며 소스라치게 두려워하는 분들이 의외로 참 많습니다. 젊음 특유의 그 눈부신 탄력과 오만함은 속절없이 사그라지고 곁에서 숨쉬며 온기를 나누던 사람들의 빈자리는 달력의 숫자가 넘어갈 때마다 하나둘 서늘하게 늘어가며 종국에는 내 이름 석자마저 이 거대한 세상에서 아무런 흔적도 남기지 못한 채 쓸쓸히 지워질 거라는 원초적이고 거대한 공포가 밤의 고요한 정적을 타고 심장 깊숙이 스며듭니다. 그러나 여러분의 베란다에 놓인 그 조용하고 낡은 정원은 아주 낮고 눅눅한 흙의 목소리로 당신에게 가만히 속삭일 것입니다. 세월의 무게에 눌려 아름답던 꽃잎이 힘없이 지는 것은 결코 초라한 실패나 숨겨야 할 부끄러움이 아니라고 말입니다. 생명이라는 거대하고 신비로운 유기체는 찬란하게 피어나 세상을 홀렸다가 잠시 무심하게 멈춰서서 비바람을 견디고 결국 제게 허락된 때가 되면 한치의 미련도 없이 바닥으로 곤두박질 치듯 지고 나서 다시 원래 자신이 태어났던 그 축축하고 서늘한 흙으로 겸허히 돌아가 다음 생명체로 무한히 이어지는 우주의 거친 숨결 그 자체라고 말입니다. 늙어감이라는 것은 그저 수분이 빠져 바스락거리는 무용지물의 쓰레기가 되는 비참한 과정이 아닙니다. 비록 겉모습의 화려함은 바랬을지라도 지난 철없던 젊은 시절의 얕고 가벼운 향기와는 감히 비교조차 할 수 없는 모진 세월의 풍파를 견뎌낸 사람만이 비로소 발산할 수 있는 그 건조하고도 깊숙한 마치 오래 숙성된 묵직한 포풀이 같은 고유의 품격 있는 향기를 뿜어내는 숭고하고 거룩한 과정입니다. 삶의 눈부심과 죽음의 어두움이 결코 서로 등을 돌린 채 영원히 화해할 수 없는 멀고 낯선 원수가 아니라 결국 같은 화분에 젖은 흙 속에 아주 다정하고 평온하게 나란히 누워 서로의 체온을 나누는 오래된 벗이라는 섭리를 받아들이는 그 경이로운 순간, 쉼없이 요동치던 우리 마음 속에는 비로소 형언할 수 없는 이상하고도 묵직한 평온의 안식처가 마련됩니다. 이제 길고도 고단했던 정원에서의 하루를 아주 천천히 서서히 닫아두고 갈무리할 고요한 시간입니다.
유리창 너머로 무겁고 짙게 깔려오는 푸른 어둠이 낮 동안 날카롭게 빛나며 흔들리던 나무잎의 복잡한 윤곽들을 지우개로 문지르듯 아주 다정하고 흐릿하게 지워냅니다. 태양열을 가득 머금고 뜨겁게 달아올라 헉헉대던 거친 흙은 이제 서늘하고 부드러운 밤 공기를 푹신한 이불 사마턱 끝까지 끌어 덮으며 누구의 방해도 받지 않는 조용하고 아득한 잠의 세계로 깊숙이 빠져들기 시작합니다. 여러분이 지금까지 치열하게 걸어오며 지나쳐야만 했던 그 수많은 삶의 모진 계절들 속에서 입술을 꽉 깨물고 묵묵히 견뎌내야만 했던 그 막막하고 숱한 기다림의 밤들, 내 마음처럼 움직여주지 않는 세상의 야속함에 남몰래 베개를 적시며 삼켜냈던 뜨거운 눈물들, 그리고 아무런 대가도 생색도 없이 온전히 나를 비워 타인에게 한없이 내어주었던 그 쓸쓸하고도 눈부시게 아름다운 보살핌의 시간들이 결코 허공의 먼지처럼 의미 없이 바스라져 흩어진 헛된 순간들이 아니었음을 가슴 깊이 새기십시오. 오늘 밤 이 낡은 베란다의 작은 토분에서 피어오르는 짙은 흙의 위로가 하루 종일 팽팽하게 긴장했던 여러분의 지친 어깨와 굳은 뒷목을 아주 부드럽고 따뜻하게 감싸 안아 주기를 진심으로 바랍니다. 자, 이제 두 눈을 가만히 감고 아주 깊고 느리게 숨을 들이마셔 보십시오. 촉촉하게 비에 젖은 특유의 흙냄새와 풀잎의 잔향이 허파를 지나 여러분 마음속 가장 외롭고 어두운 방까지 아주 천천히 스며들며 단단하게 엉켜있던 근심의 매듭들을 하나하나 부드럽게 무장해제 시킵니다. 이제 내일 당장 해결해야 할 짓누르는 걱정거리도 이미 엎질러진 물이 되어버린 어제의 미련스럽고 뼈아픈 후회들도 모두 잊으셔도 좋습니다. 그 무거운 짐들은 저 깊은 화분 바닥에 보이지 않는 뿌리 곁에 조용하고 안전하게 묻어두십시오. 그저 파도가 밀려오고 밀려가듯 아주 규칙적이고 느릿하게 오르내리는 당신 자신의 편안한 숨소리에만 온전히 마음의 귀를 기울이십시오. 세상의 모든 복잡한 사연들이 잠시 멈추고 본래의 제자리로 평온하게 돌아가는 시간입니다. 이 한없이 너그럽고 자비로운 고요한 밤에 짙은 정적 속으로 팽팽했던 당신의 의식을 아주 천천히 깃털처럼 가볍고 부드럽게 흘려보내셔도 괜찮습니다. 당신의 정원은 당신이 깊은 잠에 빠져 눈을 감고 있는 이 캄캄하고 적막한 시간 속에서도 조금의 흔들림도 없이 아주 깊고 단단하게 내일의 찬란한 싹을 틔워낼 준비를 묵묵히 마쳤으니까요. 당신의 삶이라는 그 눈부시고 아름다운 정원 위로 내려앉은 이 조용하고 거룩한 밤의 온전한 휴식을 진심으로 응원하며 지켜보겠습니다. 스크립트 종료. 안녕히 주무세요.